សូមជម្រាបសួរបងប្អូនទាំងអស់គ្នានៅថ្ងៃនេះខ្ញុំចែករំលែកព័ត៌មានក៏ដូចជាចំណេះដឹងមួយថ្មីទៀតពាក់ព័ន្ធនឹងស្ថានភាពនៅប្រទេសវៀតណាមម្ដងនៅក្នុងអត្ថបទរបស់ខាង VOA សំឡេងសហរដ្ឋអាមេរិកដែលចេញផ្សាយនៅថ្ងៃទី11ខែមេសាវេលាម៉ោង5:43នាទីព្រឹកដែលផ្សាយពីដំបូងដោយទីភ្នាក់ងារសារព័ត៌មាន AP ពាក់ព័ន្ធនឹងការដែលតុលាការនៅក្នុងប្រទេសវៀតណាមកាត់ទោសសទ្ធីអចលនទ្រព្យមួយរូបដោយប្រហារជីវិតពាក់ព័ន្ធនឹងការកេងបន្លំប្រាក់ចំនួន12,000លានដុល្លារនេះនៅក្នុងអត្ថបទដែលផ្សាយដោយ VOA យើងដាក់ថាតួលេខ12,000លានដុល្លារប៉ុន្តែមានអត្ថបទរបស់សារព័ត៌មានមួយចំនួនគាត់យកតួលេខ44,000លានដុល្លារតួអ្នកខ្លះដាក់ថា27,000លានដុល្លារអានឹងគេបូកសរុបតាំងពីទ្រព្យសម្បត្តិអីផ្សេងផ្សេងទៀតទូទៅណាប៉ុន្តែនៅក្នុងខាង VOA គឺយើងប្រើតួលេខ12,000លានដុល្លារអញ្ចឹងដូច្នេះបើសិនជាបងប្អូនឃើញព័ត៌មានផ្សេងផ្សេងទៀតផ្សាយឃើញមាន44,000លាន27,000លានអានឹងក៏វាមានរឿងក៏មិនខុសដែរមានតួលេខផ្អែកទៅលើអ្វីផ្សេងទៀតរបស់គេប៉ុន្តែខាង VOA គឺយកធំតួលេខ12,000លានដុល្លារដែលជាសាច់ប្រាក់សុទ្ធដែលក្រុមហ៊ុនមានហើយពាក់ព័ន្ធនឹងទំនុំរឿងដ៏ធំនៅក្នុងប្រទេសវៀតណាមហើយខ្ញុំចែករំលែកចំណេះដឹងនៅពេលនេះដោយសារយើងឃើញហើយតែនៅក្នុងប្រទេសកម្ពុជាយើងមានពាក់ព័ន្ធនឹងរឿងដីធ្លីរឿងអីច្រើនមានអង្គការមានអីបោកប្រាស់តាក់ទងនឹងលុយកាក់នឹងជាច្រើនណាស់អញ្ចឹងវាខ្ល้ายទៅជានិន្នាការតំបន់ហើយឥឡូវហ្នឹងសូម្បីតែនៅចិនក៏មានបញ្ហាហ្នឹងហើយនៅឥឡូវនៅវៀតណាមក៏មានបញ្ហាហ្នឹងនៅកម្ពុជាក៏មានបញ្ហាហ្នឹងចឹងដើម្បីជាចំណេះដឹងដល់បងប្អូនទាំងអស់គ្នាដើម្បីត្រៀមខ្លួនប្រយ័ត្នប្រយែងផងក្នុងការបោះទុនវិនិយោគអីជាដើមណាបើតាមអត្ថបទនេះគឺអ្នកដែលត្រូវបានកាត់ទោសប្រហារជីវិតហ្នឹងគឺនេះលោកស្រីនេះលោកស្រីហ្នឹងក៏ឈ្មោះត្រឿងមីឡាន់ដែលលោកស្រីឈ្មោះត្រឿងមីឡាន់ក៏ជាគេថា real estate tycoon គឺជាមហាសេដ្ឋីអចលនទ្រព្យអ្នកធ្វើសំណង់ធ្វើអីសាងសង់លក់ដីធ្លីហ្នឹងត្រូវបានតុលាការនៅក្នុងប្រទេសវៀតណាមកាត់ទោសកាត់ពីថ្ងៃពហុថ្ងៃពហុហ្នឹងឲ្យប្រហារជីវិតហ្មង sentence to death គឺបានន័យថាកាត់ទោសប្រហារជីវិតដោយតុលាការនៅក្នុងទីក្រុងហូជីមិញតុលាការទីក្រុងហូជីមិញកាត់ទោសគាត់ប្រហារជីវិតតែម្ដងហើយនេះគឺជាសំណុំរឿងដែលពាក់ព័ន្ធនឹងការកេងបន្លំប្រាក់ដ៏ច្រើនជាងគេដ៏ធំជាងគេបំផុតហើយលោកស្រីមៃឡាន់ហ្នឹងគាត់មានអាយុ67ឆ្នាំមិនជាក្មេងហើយក៏មិនជាចាស់ប្រមាណដែរណា67ឆ្នាំហើយគាត់ជាម្ចាស់ក្រុមហ៊ុន Chair of the Real Estate Company ក្រុមហ៊ុននេះឈ្មោះថា One Thing Part អសរកាត់គេ VTP ណា VTP គឺលោកស្រីដែលជាប្រធានហ្នឹងត្រូវបានគេចោទប្រកាន់ពីបទបន្លំប្រាក់ដែលមានចំនួនរហូតដល់12,500លានដុល្លារណា12,500លានដុល្លារហើយទំចំនួនទឹកប្រាក់នោះគឺមានរហូតដល់ប្រហែលជា 3% នៃGDP ណាផលិតផលសរុបក្នុងស្រុករបស់វៀតណាមនៅក្នុងឆ្នាំ2022គឺបានតែច្រើនណាច្រើនណាហើយលោកសៃក៏គ្រប់គ្រងធនាគារពាណិជ្ជនិងស្តុករួមគ្នានៅក្នុងទីក្រុងសៃហ្គនផងដែរអញ្ចឹងណាបើអញ្ចឹងគាត់គ្រប់គ្រងនឹងទៀតគឺគាត់មានទូនីតិហ្នឹងតាំងពីឆ្នាំ2012ដល់ឆ្នាំ2022ហើយនៅក្នុងអំឡុងពេលហ្នឹងដែរគាត់កេងបន្លំប្រាក់ជាច្រើនតាមរយៈគាត់បង្កើតក្រុមហ៊ុនខ្មោច Ghost Companies គឺក្រុមហ៊ុនខ្មោចអញ្ចឹងដូច្នេះនៅក្នុងប្រទេសកម្ពុជាប្រហែលថ្ងៃមុនបែកធ្លីរឿងមានក្រុមហ៊ុនមានតែឈ្មោះអត់មានអីចុះអត់មានសកម្មភាពអីណាអញ្ចឹងដូច្នេះលោកសៃនឹងក៏គាត់បានធ្វើសកម្មភាពបែបហ្នឹងដែរគឺមានក្រុមហ៊ុនខ្មោចរាប់ពាន់ហើយ
có bạn dùng lưu dụng cả năng từ số bán mình thấy đó thật bà phong đài paying bribes to government officials cứ dùng lưu dụng cả năng từ số mình thấy đó thật bà đồng bào Việt Nam phong đài ca chấp là lục xây lăn lưu khai tù la chân nằm bì bòn một phê cứ chia sầm đông rương kia ta high profile này cứ chia sầm đông rương đài mình lại cả nạ chọn cấp chỉ chán hay nắng vì chỉ phần này mới này yutinika ongoing anti-corruption drive in Vietnam cứ chỉ yutinika ប្រឆាំង អំពើ ពុករលួយ នៅ ក្នុង ប្រទេស Vietnam ដែល បាន បង្កើន តាំង ពី ឆ្នាំ 2022 មក ពី ព្រួយ បើ តាម ការ ដែល ខ្ញុំ បាន ជជែក គ្នា ជាមួយ នឹង សហការី ខ្ញុំ នៅ ខាង VOA សំឡេង សារ៉ាត់ អំពី ជា ភាសា Vietnam គាត់ ក៏ បាន បញ្ជាក់ ដែរ ថា កម្រិត នៃ អំពើ ពុករលួយ នៅ ក្នុង ប្រទេស វៀតណាម ក៏ កំពុង តែ រីក ដុះដាល ផង ដែរ ដែល ខុស ពី សម័យ នៅ វៀតណាម កាន់ កុម្មុយនីស្ត កាន់ កុម្មុយនីស្ត គឺ តឹង រឹង ខ្លាំង ឥឡូវ នៅ ពេល ដែល បើក ទី ផ្សារ ចំហ កាន់ តែ ខ្លាំង ឱកាស នៃ ការ ប្រព្រឹត្ត អំពើ ពុករលួយ កាន់ តែ ខ្លាំង សម្ភារៈ និយម កាន់ តែ ចូល ធ្វើ ឲ្យ មន្ត្រី នោះ ក៏ ចាប់ ផ្ដើម គិត គូរ រក លុយ រក កាក់ បន្ថែម ដើម្បី ប្រព្រឹត្ត អំពើ ពុករលួយ អញ្ចឹង ណា ចឹងគឺច្រើនចឹងយុទ្ធនាការនឹងមានឈ្មោះថា Blazing Furnace Campaign គឺមានន័យថាយុទ្ធនាការបាឡភ្លើងឆេះសន្ធោសន្ធៅបែរដែលបានចាប់ផ្ដើមនោះគឺបាន touch the highest echelons of Vietnamese politics គឺមានប៉ះពាល់ទៅដល់ថ្នាក់ដឹកនាំជាន់ខ្ពស់ខ្ពស់នៅក្នុងរដ្ឋាភិបាលវៀតណាមផងដែរណាក្នុងនោះគឺមានលោកវ៉ូវ៉ាន់ធឿងវ៉ូវ៉ាន់ធឿងលោកវ៉ូវ៉ាន់ធឿងនឹងគាត់ជាប្រធានាធិបតីឥឡូវនឹងគាត់បានលាលែងចេញពីតំណែងក្រោយពីកាន់តំណែងបានជាង1ឆ្នាំកាលនោះពាក់ព័ន្ធការគាត់នៅធ្វើជាលេខាបកនៅខេត្តមួយណានៅខេត្តហីគាត់មានពាក់ព័ន្ធនឹងធនាគារនឹងផងដែរអញ្ចឹងគាត់ក៏លាលែងពីតំណែងឥឡូវប៉ះដល់នឹងលោកវ៉ូវ៉ាន់ធឿងនឹងផងដែរអញ្ចឹងគឺវៀតណាមលេងខ្លាំងណាលេងខ្លាំងណានៅក្នុងយុទ្ធនាការបោះសម្អាតអំពើពុករលួយអំពើពុករលួយខ្ញុំធ្លាប់បើកពុកកញ្ចក់លេងបន្តិចមិត្តភក្តិខ្ញុំណាតែពិតប៉ុណ្ណាខ្ញុំមិនចង់និយាយប៉ះពាល់ទៅរឿងស្រុកខ្មែរទេឃើញមានបងប្អូនមួយចំនួនលួចខ្សឹបប្រាប់ខ្ញុំថាមន្ត្រីរដ្ឋាភិបាលនៅខ្មែរគាត់មើលឃើញអង្គភាពប្រឆាំងអំពើពុករលួយនៅស្រុកខ្មែរនឹងដូចជាមច្ចុរាជមួយអញ្ចឹងណាគឺគាត់ខ្លាចណាគាត់ខ្លាចតែកាលាអង្គភាពប្រឆាំងអំពើពុករលួយស៊ើបប៉ះគាត់ទៅគឺថាមិនដឹងថាកិច្ចមួយរួចទេយើងដឹងឲ្យមន្ត្រីស្រុកខ្មែរតើស្អាតស្អំប្រមាណអ្នកមានពាក់ព័ន្ធប្រមាណអ្នកយើងមិនបាច់ចូលលំអិតទេប៉ុន្តែគាត់ខ្លាចខ្លាចដែរណាគាត់ខ្លាចអង្គភាពប្រឆាំងអំពើពុករលួយដែរអញ្ចឹងនៅវៀតណាមគេឲ្យដាវអាជ្ញាសឹកទៅខាងប្រឆាំងអំពើពុករលួយហ្នឹងអញ្ចឹងប៉ះរហូតទៅដល់ប្រធានាធិបតីសូម្បីតែប្រធានាធិបតីលោកពូវ៉ាន់ធឿងហ្នឹងក៏លាលែងចេញពីតំណែងដែរទំហំនៃការកាត់ទោសរបស់លោកសៃឡាននោះគឺ shock the nation ណាបានធ្វើឲ្យប្រទេសវៀតណាមទាំងមូលមានការតក់ស្លុតមានការតក់ស្លុតនោះគឺចង់និយាយថាលោកសៃនោះគាត់មានសម្បើមគាត់មានសម្បើមមានខ្សែមានអីរបស់គាត់ធំអញ្ចឹងស្រាប់តែឥឡូវនេះគោះប៉ើងគោះប៉ើងមិនមែនជារឿងធម្មតាទេកន្លែងនេះគេចង់មានអីអញ្ចឹង shock the nation គឺអញ្ចឹងបានន័យថាក្រុមហ៊ុននោះក្រុមហ៊ុនមហាយៈហើយគឺថាក្រាក់មែនតើគ្មានអាណាប៉ះបានឥឡូវស្រាប់តែគោះក្រុមហ៊ុននឹងយកមកកាត់ទោសបានគឺ shock the nation ហ្មងគឺធ្វើឲ្យប្រទេសទាំងមូលគិតថាអូមិនធម្មតាទេយុទ្ធនាការនេះគឺពិតជាខ្លាំងមែនអញ្ចឹងណាពីព្រោះនេះគេថា VTP នឹងក្រុមហ៊ុន VTP នឹង was among Vietnam's richest real estate firms គឺស្ថិតនៅក្នុងចំណោមក្រុមហ៊ុនអចលនទ្រព្យដែលមានប្រាក់ជាងគេបំផុតមានជាងគេបំផុតនៅក្នុងប្រទេសវៀតណាមឃើញទេបានន័យថាគ្មានអ្នកណារំពឹងថាអាចកោះរំលើងក្រុមហ៊ុននឹងបានហើយបែរជាចាប់បានឥឡូវនេះនៅថ្ងៃប្រហ័សគឺបានកាត់ទោសប្រហារជីវិតលោកសីប្រធានក្រុមហ៊ុនថែមទៀតនោះបាទក្រុមហ៊ុននឹងមានគម្រោងសាងសង់ច្រើនគឺថា luxury residential buildings សាងសង់អគារលំនៅឋានទំនើបទំនើបសាងសង់ការិយាល័យធ្វើការសាងសង់អូតែល shopping center ហាងផ្សារផ្សោលក់ទំនិញច្រើនណាគឺថាគម្រោងនឹងគឺខ្លាំងមែនតើហ្មង
chẳng là bay chỉ kỳ quạt bằng bản á hay nè vì phía ban này tha tùm hôm này cả đại quạt scam nó cứ mình là bảo bảo prà nó cứ ban trao chưa sầm nua ông pi thà ta thuần ni kia rồi cả cầm hôn rồi bảo Việt Nam đó à miền cầm ho đào tây tiên nó miền cầm ho đôi khi nên chẳng thế chẳng mà chạp đào lá ở già Việt Nam chẳng mày che à, ta cầm hôn ở tây tiên từ nia kia là tây tiên nó miền rừng rồi nhì rồi nhai chẳng đa tế là cái vùng ngọc thấy đó hay cả nam miền ở rồng chẳng việc cần là thu ao Papua đó là anh sẽ từ cách ở Việt Nam ấy đài là nông Việt Nam cũng cùng ở thời ca nhà viên dục tôn hay lời thua ở nhà viên dục tôn cái chittery nó cứ là nervous cứ bạn này tha có đôi chim miên ở rong đôi chia pay pro pay class cho nervous này nè đài không cần phải đài Việt Nam luôn cất không bằng hai ta luôn ấy chia cái lấy mũi đó là o sầm rap ca thua viên dục không cần đặt đây Việt Nam cất không đấy pivot their supply chains away from China cứ Việt Nam cái khất không nghĩa tranh ở Potpi Pati Pati Chan đó Việt Nam khất không nghĩa ở Potpi Pati Chan xếp tôi mà chụp rừng rằng chẳng chậm loại ní bờ thải này là vô bài thế nhưng mà tất đôi chỉ cua chạp ở Rom đó nè cứ như Việt Nam mà lớn nghĩa mọi chạp đầy chỉ mùi nâng xã rõ đầm rích căn là sân lãng hay khất không đầm bây lên sờ bưng vẹn chân căn là khlác à nó hay ta bưng bẹ chân khlắng á nó nên cứ chưa mở Việt Nam cũng ru cái nghĩa bị chân hay nó chân như cô ta kết cô bị chân là cho nên là phòng này chẳng hạn đó hay bà cầm hôn là không bị say à chân là trọc Việt Nam nó cứ miền ca bạc bò khlăng miền ca bạc bò khlăng has been hit particularly hard mà này thà bạc bò chỉ khlăng nữa cứ cầm hôn đòi sai để sai miền cầm hôn chùm luôn vũ trả nó mình mà tối nhất là bao bốn năm này mà bốn bay rồi cầm hôn 1,000 property firm cứ cầm hôn ở trên là tôi mà bốn bay rồi vậy nó withdrew bạn đó luôn tranh bị tiếp xa mà nó không cho năm pi bốn mà phải bấy pi bốn phải bấy cứ cho năm muốn nó sở so, tới cứ cầm hôn phải chỉ bọc bốn bay rồi đó luôn tranh bị tiếp xa hay thì ai nét đây thưa à, là tôi đã sáng xong nó có ban khất không mà ban này tha cầm hôn đài sáng xong tê hai nó có ban lụ lụ discount nó lụ discount nó lụ cho thay lụ cho lụ tê lụ hàng cho thay ao nhà tính hay thêm được ao chia đồng quan chia mía tiết ô tình tình tê mui ban đồng quan thử lan thử holiday thử tê mà là ven tinh mà là ven cái tình Việt Nam mua từ tiền là về mua chẳng là mà cái miền lũ cho thay hay đo lường quan tiền và đầm bay ấy, to attract buyers đầm bay tiện tiền nẹ tình hay xong bây giờ thay chu tiền đó có cho tháo này despite rent for shop houses failing bà này tờ tụ bay chỉ ca tầm lại chu sầm tiệc đã bạc chỉ hàng lắm bạc lại cho giờ chùm luôn mua phía bay cả đáo nó không từ còn Hồ Chí Minh có bàn tay nó không mà chạm bàn đồ không từ còn nữa hàng hàng mua chùm luôn hàng chỉ ra nơi ta empty nơi ta tuần nay anh bên lại từ chua tiền chẳng cứ lụ tiệc có mình sẽ đại ao đồng quan nè tinh hay nè tinh có mình sẽ hiện tới tinh hay là tầm lấy chua tiệc chua hàng nó có việc cho thao chuyên muốn có phần ta cần nơi tầm miền hang để chỉ trang để bật ở thiên bang đây là chỉ ho cho mình đã chua rằng nhé rằng cứ miền cà pa po khẳng đây nhé rằng này cứ chỉ xả là bán này cái cà pì khai bị chữ cá lô cái nguyên phú trung đây chỉ ở cái lịch khai thì cả cái nạp bạc của mình Việt Nam đây chỉ nạn dụ bài cho quân nước bạn bạc cá thà yutani ca phải chăng ở bờ bắc lui nâng mình to không được đẹp ưu tiên continue for the long term trong Việt Nam cắt không bằng prime trong chấm nói là không ăn tao bảo nên vì miền Tây chấm nói tìm mũi cứ Việt Nam bay chấm nói cho tao bay chấm nói tìm mũi cứ tìm xa hay là tìm xa à cho là tòa Việt Nam rồi phải bỏ hay bàn lỗ bàn tay Việt Nam thì hiện à cắt lỗ đó
cắt tu phá chi vật nè đại rộng xì bình lòng á nè rộng xì bình lòng nâng từ hãy chúng nói tí pí cứ Việt Nam có thiên à cắt thưa ông bơ thưa dự tình ca bình chăng ông bơ bốc lùi bạc đó ná có hiên bạc đài chẳng á nè hay chúng nói tí bấy cứ Việt Nam mà là nó cứ bông tay nghĩa chanh bị chân hay nghĩa chanh bị chân càng là khlang lắm mà sao bưng chân chỉ là được môn tì bà nâng biến bay chấm lại sầm khăn để kiếm trang chạy chấm lại chi chấm lại đăng ở bóng phố thằng ọc nìa xôm ọc côn xôm chấm điệp lìa nâng ọc côn chấm phố phẹt cả đây phiếp rồi bóng phố thằng đài.